보일 수도 있어요. 그 양해 부탁드립니다. 제가 워낙 강냉이를 좋아해서 한 개 샀어요. 또 소파에서 잘 보일 수 있습니다. 이번에는 강냉이를 이제 한번 얼마큼 많이 넣을 수 있는지 한번 먹어보도록 하겠습니다. 한번 먹어볼게요. 하나, 둘, 셋, 넷, 여러분 강냉이는 입에다가 먹는데 말이 똥내가 안 나와요. 그래서 맛있습니다. 제가 한번 ASMR을 해보도록 하겠습니다. 네, 이렇게 강냉이 몇 개가 입에 들어갈 수 있는지도 한번 해봤고, 네, 이렇게 ASMR 해봤는데요. 여기 그냥 먹어도 아무거나 먹어도 그냥 맛있는 강냉이입니다. 네, 그럼 이제 헤어질 시간이 됐네요.